봉종을 위해서 작업을 하면은 그냥 박을 수가 없어요. 옛날 거라 자기 작업이잖아요. 함수에 닦으면 쫙 나가옵니다. 지금 이게 저고요. 마른 거를 안 되고요. 그럴 때는 테이프를 내가지고 미싱으로 해서 5단을 따놓고 한번 박아가지고 그냥 미싱으로 해도 되는데 그거 좀 신경을 써서 해줘야 되겠다 그러면 여기 테이프가 딱 쳐질 때 박기가 굉장히 좋습니다. 여기도 샤넬링 넣어줘야 돼. 그래가지고 봉조기로 한 바퀴 쫙 돌려주면 거의 박은 이게 지금 봉조기로 박는 거예요. 표시가 안 나잖아요. 미싱으로 박으면 이렇게 차이가 나거든요. 봉조기로 박으면 이런 게 없어요. 이제 처음부터 끝까지 이번에는 좀 자세하게 찍어보겠습니다. 그러면은 아마 제가 생각했을 때는 편집을 제가 하거든요. 편집본만 1시간 반은 나올 것 같아요. 1시간 반을 편집을 해서 편집본만 1시간 반이라는 거는 한 이틀은 찍었다고 봐야죠. 그럼 그 편집하고 이걸 또 올리고 한 달에 보통 일이 아닙니다. 이게 시작했으니까 안 할 수는 없고 수선 이게 양복 링크는 거의 나이 먹은 사람들이 수선집을 많이 해서 그런지 양복 하던 분들이 막 인터넷하고 좀 멀어요. 보면은 AI가 요즘 얼마나 영리합니까? 디자인 같은 것들을 보면은 컴퓨터로 다 하잖아요. 그런데 제가 이런 것은 이제 손으로 해도 저는 이렇게 항상 작업을 할 때에 사진을 이렇게 다 찍어 놓습니다. 사진을 항상 찍어가지고 일하면서 여기는 이렇고 저기는 저렇고 저렇게 해서 그걸 봐가면서 작업을 하는 거예요. 그런 식으로. 뭐냐 앞판에도 이렇게 넓으니까 피피선이 없잖아요. 미크로 피피선을 잡아주면은 라인이 나옵니다. 피피선을 하고 그리고 뭐 특별히 할 것은 없는 것 같습니다. 기본 그대로 할 거고 지금 이 사진처럼 이렇게 하려면은 여기도 실을 좀 넣어달래요. 여기다 그래서 이게 오므렸다 폈다 하게 지금 여기는 안 들어있거든요. 그래서 여기를 좀 넣어달라고 그래서 넣을 거고요. 기장은 그냥 잘라내면 되겠고요. 어깨선만 잡아주면 될 것 같아요. 약간 반 나그랑식으로 조금 이렇게 하잖아요. 정장식으로 완전 정장처럼 딱 맞게. 요즘 또 유행들이 이렇게 크게 이렇게 또 있더라고요. 근데 그게 보기 싫던데 MC들은 그렇게 많이 입고 나오더라고요. 이제 여기에서 맨 먼저 기장을 먼저 잘라내야 되겠죠. 기장을 먼저 이렇게 잘라내고요. 기장에 맞춰서 기장 사이즈를 재놨으니까 폈어요. 기장을 맞추고 크기 또 너무 크니까 틈도 맞춰야 되게 좀 잘라내야 되겠죠. 상동하고 힙하고 그리고 이 어깨선이 제일 중요합니다. 이 어깨선을 얼마만큼 이렇게 딱 라인은 이 정도 한 1cm 위에는 한 1cm 정도 쳐야 될 것 같아요. 이 사진을 보면은 위에는 1cm 정도 그리고 소매 카운트는 없애버릴 겁니다. 그래서 한 소매 카운트는 그래도 니크 코트인데 한 5인치 반 하면 너무 좀 적은데 될 거예요. 5인치 반에서 6인치 남자 소매 부리가 양복 부리가 6인치로 나오거든요. 요즘은 좀 좁아져서 5인치 반부터 5인치 4반에서 한 6인치 나오는데 이것은 털이기 때문에 링크이기 때문에 6인치 정도는 해야 될 것 같아요. 6인치 정도 여기 해주고 온도만 먼저 잡아주고 할 것은 없는 것 같아요. 여기서 보면은 복잡한 디자인은 하나도 없잖아요. 여기 보면 이 디자인을 보면 복잡한 게 하나도 없습니다.
생각을 깊이 한번 해봐야 돼요. 순간순간에 하잖아요. 하다 뭐 잘못될 수가 있어요. 이렇게 자르기 전에 항상 자를 때가 제일 중요하잖아요. 자르기 전에 이렇게 아몬드 손에서 올려서 이렇게 해야 되는데 빡빡해가지고 그냥 뭐더 잘라버렸다, 덜 잘라버렸다 이러면 문제가 복잡합니다. 이렇게 제일 중요한 점은 이런 점이죠. 윙크를 딱 잡았을 때 부드러워야 돼요. 습기가 끼고 곰팡이 끼면은 그게 그대로 말랐잖아요. 이렇게 하면 다 찢어집니다. 이렇게 하면 막 찢어지고 그거 버려야 됩니다. 쓰레기 봉지에다 넣어가지고 버려야 돼요. 잘라낼 때 그것만 다른 거 없이 그리고 잘라가면서 마네킹이 입혀봐가면서 해야죠. 제가 여성이 아니잖아요. 저는 남성이고 제가 옛날에 그 얘기는 그만하겠습니다. 큰 브랜드에서 기장에 신청을 했었어요. 그래가 이 구도를 맞아서 지금까지 한 20년 여기 못 추었어요. 그런데 이렇게 기장에 작업을 할 거면은 뭐 밑단이나 허리나 뭐 이런 것도 바지도 해도 좋겠죠. 근데 저는 건강이 좀 안 좋은 상태라 그건 작업을 하잖아요. 그러면 피곤해요. 일하는 게. 저는 1시간 일하면 한 10분을 쉬어야 됩니다. 그래야만 이 작업을 하지. 안 쉬면 온몸이 아파서 일을 못해요. 그런 적이 있고. 다른 분들도 항상 하면서 일은 바쁘게 안 하면 절대 안 돼요. 쉬어가면서 앉아서도 딱 이렇게 있으면은 여기는 이렇게 해야 되고 이런 게 더 낫겠다. 저런 게 낫겠다. 이렇게 생각을 하면은 더 나은 또 디자인이 나올 수도 있고. 그리고 아까도 뭐 바지 뭐 이런 거 허리 단 이런 거 얘기했지만 이 근방에는 수선집 2개밖에 없습니다. 인물은 굉장히 많아요. 저는 이제 아파트 상가에 사는데 그런 옷들은 다 리폼집으로 그냥 보내고 저는 양복하고 링크만 합니다. 그래 나는 이렇게 있으면 이런 링크나 이런 옷들은 일반 사람들은 거의 못한다고 봐야죠. 자를 때도 잘못 잘라버리면 완전 작살나니까. 뭐 이 비싼 옷을 물어줄 수가 없는 거고. 또 특히나 주의할 점은 링크는 스팀이 들어가면 절대 안 됩니다. 세탁소에서 잘못해갖고 뭐 시키는데라고 세탁한다고 기름 스팀 준다고 쫙 줘보잖아요. 조금 주면 괜찮은데 조금 별로 잡아주면 그 형태는 유지돼요. 근데 이게 깊이 들어갔을 때는 완전히 이렇게 돼요. 오징어가 돼요. 이거 빼는 거 보면 어쩔 수 없어요. 물어줘요. 파업을 잘해요. 제가 자세하게 설명을 한다고 했는데 마음에 안 드는 게 있을 수도 있잖아요. 혹시 이건 이렇게 하는 게 좋더라 그러면 저한테 물어보십시오. 그럼 제가 다 알게 드리겠습니다. 저는 이런 옷들은 거의 이거는 시어머니가 입던 이 놈가 아주 놈은 아니지만 이 정도 이걸 어떻게 집기를 해달라고 하는데 일단 작업을 한번 해보겠습니다. 기량은 22고요. 그리고 여기에다가 지금 여기 힘이 없잖아요. 안 넣어져 있어요. 이걸 넣어달라고 자기 마음대로 이렇게 할 수 있게. 중에도 이렇게. 근데 이렇게 해서 지금 잘라내면은 암홀 진동이 굉장히 크잖아요. 진동이 길고, 진동이 길고, 그래서 진동을 살려낼 때 어떻게 하냐면, 이 풍류가 그러잖아요. 여기서 이렇게 하지 말고, 그냥 직선으로 올라가야 돼요. 직선으로 한 2인치 정도 올라가서, 이렇게 해서 파주는 거예요. 화면을 뜯어내도 나중에 진동이 이렇게 올라가잖아요. 이게 넓기 때문에 기량을 좀 줄 거잖아요. 위로 올라가면
없어요. 그래서 이거 치시면 앞에는 그대로 갈 거고요. 뒤도 뭐 그렇게 후회가 아니기 때문에 뭐 얼마 안 차는데 그대로 요것만 해도 작업이 들어오면 저희 손님들은 다 유튜브를 보고 저희 집을 봅니다. 제가 유튜브에다가 한 200개, 250개 올려놨어요. 그러니까 이 옷을 입을 좀 된 사람들은 유튜브가 뭔지도 잘 몰라요. 어떻게 하다 보니까 뭐 네이버나 다음에는 어떻게 보다 보니까 유튜브에서 올라오면서 거기도 올려놨거든요. 이게 연결돼가지고 저희 집에 전화를 하고 찾아옵니다. 그래서 항상 옷을 가지고 오면은 왼쪽에 이 오른쪽에 거울이 큰 거울이 2개가 달려 있어요. 그러면 불도 굉장히 환하잖아요. 그리고 불을 환하게 하고 거울을 보면서 손님하고 의논을 해가지고 사진을 찍는 거예요. 그래서 어떻게 하십니까? 어떤 것을 원하십니까? 어떤 스타일을 원하십니까? 그래서 스타일은 구글에 들어가서 이미지를 누르면은 링크 이미지 누르면 엄청 사진 많이 나오니까 거기서 캡처를 하나 해보세요. 그렇게 사진 핸드폰에다 스마트폰으로 캡처를 해왔어요. 이렇게 해달라고. 간단하잖아요, 이 옷은. 뭐 안 맞아도 그대로 가면 되고 기장 잘라내고 보면은 카운스로 되어 있는데 카운스 하지 말고 그냥 문자로. 그래서 이 옷 보면은 이게 이렇게 라운드가 들어가고 이것이 와야 되는데 안 오잖아요. 일부러 밀어놓은 게 아니에요. 옷이 입었을 때 딱 떨어져야 되는데 안 떨어지잖아요. 그래도 또 이렇게 하니까 손님들은 그게 그렇게 나왔는 모양이다 이렇게 생각합니다. 여기도 보면은 상황이 너무 아픔이 너무 크고 어깨가 커서 이렇게 많이 남는 거잖아요. 이렇게 많이 나오면 편할 수는 있으나 맵신이 안 나죠. 일반 사람들은 몰라요. 이렇게 해가지고 저도 잘 모릅니다. 어떻게 뭐 아무리 어떻고 진동이 어떻고 그런 전문 용어 쓰면 모르잖아요. 그래서 이런 것을 얘기를 좀씩 해줍니다. 그러면 좋아라고 하고 찾아갈 때도 고맙습니다 하고 그럼 양봉 몇 벌을 한 거예요. 이거 하나 만든 게 양봉 몇 벌이에요. 뭐 양봉 몇 벌을 고치는 거랑 똑같아요. 이 시간은 양봉이 한 3분의 1밖에 안 걸립니다. 한 번에 양봉 한 벌이나 이거 한 벌이나 시간은 거의 똑같이 끝납니다. 이게 훨씬 적은데 포인트만 잡으시면 된다는 것이. 항상 주의할 점은 일하시면서 가이드를 할 때 그려가지고 잘 자르고 한번 그렸으면 아니면 아니라고 이렇게 표시를 해야지 그냥 하면 안 되잖아요. 그것은 사인펜으로 그려도 되고 굵은 볼펜 빨간 거나 검정 걸로 그려도 되고 그래서 작업을 멋지게 한번 이건 작품이다 생각하고 이제 사람들이 이런 걸 안 읽거든요. 시험장에 줘도 웬만한 사람들은 버려버리는데 이건 고쳐놓으면 멋질 것 같아요. 그 정도는 뺄 것 같아요. 그리고 이 정도 입으면 50대에서 60대 한 50대 이상 그런데 뭐 30대 20대 이런 아이들은 안 입습니다. 새가 그냥 줘도 안 입어요. 그래서 옛날 것은 안에가 보이면 많이 들어있어요. 이렇게 싹 뜯어낼 겁니다. 옷이 굉장히 무거워요. 싹 뜯어내고 이렇게 해서 지금부터 작업을 시작하겠습니다. 이제 작업을 하기 위해서 우라를 뜯어낼 건데요. 여기 핀발이 되어 있는 거, 핀 찌르게 있는 거, 핀은 다 빼면 됩니다. 빼야 작업을 할 수가 있잖아요. 얼마 정도 줄인다는 것을 기억을 하고 있어야 돼요. 조금 다 뜯을게요. 지금 이게 소매 기장인 것 같은데, 소매 기장이 얼마인가 전화해 보겠죠. 소매 기장이 23 하면 되겠네요. 24
그러면 이걸 적어놔야 되겠죠. 24라고. 소비량. 24. 그래 나중에 이제 알 수 있으니까요. 그래서 진동 한 이 정도는 올라가야 될 것 같은데. 진동이 얼마나 되는 거예요? 13이나 되는데. 남자들 큰 양목도 이 진동이 100 몇십 킬로씩 나가는 사람들 12, 13 이럽니다. 보통 기본 100 사이즈의 사람들은 5인치 반 정도. 양목도 5인치 반. 조금 더 크면 105면은 11 정도. 이렇게 합니다. 지금 여기 사이즈를 보면은, 여기서 저기 있죠? 이렇게 해서 40, 44가 안 되고 42가 나오네. 톡 42. 이쪽에 치도 이제 뽑아야 되겠죠? 이게 입기를 많이 입었나 봐요. 소매가 이렇게 털이 달아가지고 이러니까 이렇게 접어서 입었어요. 접어서. 이렇게 접어서 입어도 이런 경우는 어쩔 수가 없어요. 그냥 매직으로 색칠을 하는 수밖에 털을 심을 수도 없잖아요. 매직으로 밤색 매직으로 해서 다 칠해놓으면 훨씬 납니다. 돌아오면 또 이쪽에도 편집하는 곳이 있어요. 그래서 왼쪽에는 지금 이 거울이 큰 게 있고 있는데 또 특수 기계가 있어요. 그런데 또 카메라 위치를 옮기기가 귀찮을게 그냥 하렵니다. 기장을 22로 재고 남으니까 11 정도 자르면 되겠어요. 11인치.
허리 많이 잘려버리네. 여기 다 달았고요. 안에다 끼워서 이쪽하고 겉감하고 안감 밑가시하고 같이 붙였습니다. 그리고 지금 이제 안무를 해야 되는데 거리적거리는 것들이 너무 많아가지고 잘라버리겠습니다. 그리고 나서는 이제 암홀 정리를 하고 소매를 재단을 하겠습니다. 이 아이고 저때 되면 세팅 주면 안 됩니다. 지금 제가 하는 것은 스키를 날리는 겁니다. 스키를. 이것도 온당이 약한 데는 그냥 이게 조금조금 해줍니다. 지금 암홀 싹 다 잘라냈는데요. 암홀 사이즈를 재봐야죠. 소매 재단을 해야 되니까. 앞으로 똑같고. 12 나오면 됩니다. 12 아무리 12에요. 그러면 이제 이것을 해야 되는데 아무리 12인데 이게 넘어지고 이렇게 생겼죠. 소매 기장이 내가 얼마라고 적어놨는데 소매 기장 24 짧아요. 달아내야 될 텐데
그냥 달아도 될 것 같은데요. 그냥 달아도 될 것 같아요. 소매를 먼저 맞춰서 소매를 달고 나서 소매 부리를 나중에 맞춰야 될 것 같아요. 이렇게 해서 달고 남으면 남은 대로 뭐 이렇게 해서 몇 인치 나오나요? 7인치 7만 나오는데 찢어지지 말아 모자는 이렇게 해놓고 일반 이거 공돌로 가보면 약간 미신으로 가버리면 돼요. 그 치는 기분이 이렇게 가보면 일이 굉장히 힘듭니다. 그냥 맨바닥에다 박으면 밀리잖아 이게. 제대로 치지가 않아요. 소금을 좀 많이 줘야 너무 많이 소금을 따르고 적당히 수분이 많이 들어서 조금만 더 소매나 제정 소매나 이렇게 달고 이런 뭐 자연스럽게 어차피 소매통은 맨 마지막에 가거든요. 그리고 소매는 달아내야 돼.
나는 이거 적당히 넣는다고 넣고 있는데 이게 너무 많이 들어가지 않나. 지금 샤링을 좀 잡아가지고 이렇게 했습니다. 그래서 공조기로 여기서 이렇게 여기까지만 다 해도 되고요. 안 그러면 나머지는 미싱으로 다 할 겁니다. 그냥 해도 돼요. 공조기로 하면 훨씬 때깔이 납니다. 그래서 공조기로 가서 하겠습니다. 소리가 남죠. 시력이 인정하지 않고 남기 때문에 이렇게 못 참아 나가잖아요. 근데 나중에 이건 이제 대충해서 미싱으로 하려고 이렇게 실을 빼주고요. 빼주고 이렇게 탁 치면 됩니다. 수매를 먼저 달았습니다. 키우지로 하려고 표시를 했는데요. 이렇게 잘라내려고. 잘 모르겠어요. 소모 인양이
그냥 24. 24가 공부했는데 제가 잘못했을까요? 29가 나와. 심판에 짧으니까 훨씬 나은 거예요. 짧으니까 길게 추렁추렁하고 들어오니까 훨씬 나은 것 같아요. 오늘 잘했어요. 이렇게 잘했어요. 떨려서 잘했어요. 한쪽으로. 여기다가 이렇게 해서 봉지를 넣고, 여기서 노끈이 있어야 되는데 노끈이 없어서 고무줄로 이렇게 넣어가지고 해도 되고. 시도를 한번 해보겠습니다. 고무줄로 훨씬 나을 것 같아요. 수면은 고무줄 당기고, 여기면은 일단 밑에 칩을 당기고. 여기서 뜰 때는요, 아까 박아놨잖아요. 그때 이렇게 바늘을 집어넣어서
이 검정 테이프 있죠? 여기다가 끼우면 돼요. 안 그러면은 가죽에다 하려면 힘들어서 못합니다. 일단은 먼저 떠줘요. 그리고 그래가지고 여기다가 떠놓고 나서 여기다가 나중에 오라를 뜨는 것이 좀 건드려야 될 것 같아요. 여기를 다 먼저 떠주고요. 여기를 떠주고 마네킹에다 입혀가지고 우라를 내려서 이렇게 해가지고 여기다 해요. 이렇게 잡아가지고 위로 올라가면 내려야 있습니다. 우리가 이 정도 여유가 있어야지 양념하나. 이렇게 붙이고 있으니 얼마나 좋겠어요. 여기서 털어놨어요. 괜찮은 것 같은데요. 손님이 원하는 스타일은 이런 스타일이에요. 이런 스타일이 있는데 이거랑 이거랑 똑같죠? 이거도 잘 나왔다고 하죠. 카라는 이렇게 조정하면 됩니다. 이렇게 넓게 할 수도 있고, 추우면은 이렇게 하고, 더우면은 이렇게. 두 가지로 할 수도 있고. 주머니는 어떻게 그랬습니다. 처음에는 안에다가 여유를 많이 줬어요. 답답할 때는 접어서 이렇게 입고, 안 그러면 추우면 크고. 처음에는 잘 떨어졌죠? 거의 표시가 안 난다고 말이죠. 이거 거의 표시가 안 나잖아요.
그리고 대체적으로 이 링크는 제가 좀 사진을 많이 찍었는데요. 중요한 부분도 아니고 중요하지 않는 부분까지 다 찍었는데 지금 이 올렸을 때도 그래도 너무 기네. 근데 이런 놈은 괜찮았죠. 좀 연고를 많이 다니잖아요. 괜찮아요. 다음에 또 좋은 제품 있으면 제가 찍겠습니다. 자.